បងប្អូនរួមជាតិជាទីគោរពរាប់អាននេតិខ្មែរក្រោកឡើងបានមកជួបបងប្អូនតាមកាលកំណត់ដូចធម្មតាខ្ញុំក៏ដឹងដែរថាបងប្អូនក៏មានចិត្តចង់ដឹងពីស្ថានភាពស្រុកទីជាមេដាកំណើតរបស់យើងទាំងអស់គ្នានេះខ្លាំងណាស់បើតាមសន្តិរបស់នាយកគណៈបកប្រជាជនដែលជាគណៈបកជាតិយួននេះក្រោយពីគេបានប្រើល្បិចតថោទៀតគ្រប់បែបយ៉ាងដូចជាបានធ្វើរដ្ឋប្រហារច្បាប់កម្ពុជារបស់កម្ពុជាគឺច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដោយប្រើឲ្យសភាអាយ៉ងរបស់គណៈបកប្រជាជនទាំង68រូបធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនេះជាលើកទី1ដែលយើងបានឃើញមាននៅលើសកលលោកនេះដើម្បីការពារគេឈ្មោះដ៏អសោជរបស់ខ្លួនវានារីចានុនសែនក៏បានប្រើវិធីស្មូកគ្រប់មូលបង្កាច់គណៈបកសង្គ្រោះជាតិទាំងមន្ទីរគឺទី1នាយកានុនសែនមូលបង្កាច់ចៅលោកកឹមសុខាជាប្រធានគណៈបក្សសង្គ្រោះជាតិប្រជាជនកម្ពុជាបានខົບខិតនឹងអាមេរិកាំងចង់រួមរំលំរដ្ឋាភិបាលរបស់វាដោយបំពានលើអភិឯកសិទ្ធិតំណាងរាស្ត្រគឺចាប់ទាំងពាក់ព្រៀតនិងគ្មានដឹកការពីតុលាការចាក់ខ្លួនផងទេទី2ចាប់លោកប្រធានគណៈបក្សសង្គ្រោះជាតិយកទៅដាក់គុកមិនទាន់ទាំងកាត់ទុកផងនាយកានុនសែននេះក៏បញ្ជាឲ្យសភាខាងគណៈបកប្រជាជនធ្វើរដ្ឋប្រហារច្បាប់រដ្ឋធម្មនុញ្ញគឺឲ្យធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនៅថ្ងៃទី16វិច្ឆិកា2017និងដល់ហូតសិទ្ធិមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិ118នាក់មិនឲ្យធ្វើនយោបាយក្នុងរយៈពេល5ឆ្នាំការចោទប្រកាន់ពីរបបហ៊ុនសែនទៅលើគណៈបក្សសង្គ្រោះជាតិនេះទាំងមជ្ឈដ្ឋានជាតិនិងមជ្ឈដ្ឋានអន្តរជាតិបានឃើញច្បាស់នឹងផ្នែកគឺទង្វើរបស់ហ៊ុនសែននេះធ្វើឡើងក្នុងល្បិចការពារនៅតំណែងនិងអំណាចរបស់ខ្លួនហ៊ុនសែនផ្ទាល់តែប៉ុណ្ណោះយើងជាខ្មែរនៅបរទេសយើងជាចុកចាប់ពីអំពើព្រៃផ្សៃរបស់លេរិចានហ៊ុនសែននេះខ្លាំងណាស់ហើយយើងក៏ដឹងថាប្រជាពលរដ្ឋខ្មែរជាមួយចំនួនប្រទេសក៏មានការជឿចាប់នឹងអំពើព្រៃផ្សៃនេះដែរតែលោកមិនហ៊ានលើប្រឆាំងនឹងរបបផ្ដាច់ការនេះបានទេព្រោះលេរិចាននេះបានគំរាមរួចមកហើយថាវានឹងអាចសម្លាប់ខ្មែរ100ទៅ200នាក់ដើម្បីរក្សាសន្តិសុខនិងស្ថិរភាពសង្គមតែក្នុងបញ្ហានាយកហ៊ុនសែនបានលេងមួយក្បាច់ដ៏ឈួតលេលានេះតើមតិអន្តរជាតិគេមានប្រតិកម្មបែបណាទៅវិញហើយនេះសូមបងប្អូនពិចារណាទៅតាមដានពីមតិពួកអន្តរជាតិគេនឹងចាត់ចែងចំពោះនាយកហ៊ុនសែននេះយ៉ាងណាខ្លះមានជាអាចគឺអង្គការសហប្រជាជាតិរួចបន្តមកមានសភាអឺរ៉ុប28ប្រទេសសភាប្រទេស173ហៅ IPU សភានៃប្រទេសអាស៊ានទាំង10និងប្រទេសសង្គមមានជប៉ុនកាណាដាឥណ្ឌូនេស៊ីជាពិសេសមានតំណាងរាស្ត្រនៃសហរដ្ឋអាមេរិកខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Lowenthal និងលោក Tedយូហូតំណាងរាស្ត្រពីខាងគណៈបក្សសាធារណរដ្ឋនិងជាអនុប្រធានគណៈកម្មាធិការកិច្ចការបរទេសទទួលបន្ទុកតំបន់អាស៊ីនិងប៉ាស៊ីហ្វិកដើម្បីរួមគ្នាជាស្លងមួយក្នុងការបោះពួយដាក់ទណ្ឌកម្មដល់របបហ៊ុនសែនតំណាងរាស្ត្រអាមេរិកទាំងពីរនាក់នេះបានធ្វើសេចក្តីព្រាងច្បាប់ដ៏មានឥទ្ធិពលលេខ HR 754អាចរឹតត្បិតដល់ការផ្ទេរលុយទាំងឡាយនៅក្នុងស្ថាប័នហិរញ្ញវត្ថុអាមេរិកនិងបិទទឹកតាការដល់មន្ត្រីជាន់ខ្ពស់នៃរបបលេរីឆានហ៊ុនសែនរួមមានមន្ត្រីយោធាកងកម្លាំងសន្តិសុខនិងក្រុមមន្ត្រីកម្ពុជាជាច្រើនទៀតហើយច្បាប់នេះនឹងជួយជាធរមានក្នុងរយៈពេល180ថ្ងៃនៅក្រោយដែលលោកប្រធានាធិបតីអាមេរិកចុះអន្តរលេខាហើយចំណុចមួយដ៏សំខាន់គឺតំណាងរាស្ត្រអាមេរិក
căng bán bổ miên trong cõi thả. Đào phiên hơi đại lưu quân tên trâu xong thay chung phố thùng vư đại lưu quân tên bán mầm phán phần lô lập thi bật chí tập tài nơi cầm bì chía đại bán rít đồn đào nông phía của lòng mộ. Một đó là nạc cao nị bóng phố luôn chiên cú thì dối cho bác thả rộ bóp dễ chàng hôn tên nị trâu tay rộ nghi đào sẽ kể lúc luôn ông nạc rộp thầm bắt nâng ông ពំពេញបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលផ្ទុយពីឆន្ទៈរបស់ពិភពលោកពិសេសផ្ទុយពីឆន្ទៈរបស់ប្រជាប្រដ្ឋខ្មែរមួយទៅទេបើទោះជារិះរិចានេះខំប្រើគ្រប់មជ្ឈបាយឬព្រីផ្សៃដើម្បីយកឈ្នះការបោះឆ្នោតនៅថ្ងៃទី 29 រុណាស្នេះមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំប្រទេសកម្ពុជាបានប្រកាសការពីថ្ងៃទី 30 នេះថាឆ្នាំ2018ថាការបោះឆ្នោតដែលមិនអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិចូលរួមទេគឺជាការបោះឆ្នោតខ្លែងក្លាយគឺមានន័យថាមិនស្របច្បាប់ហើយអន្តរជាតិក៏មិនទទួល យកបានដែរជាយុមកចង់បញ្ចប់ខ្ញុំយល់ថារបបនេះឆានមិនប្រែត្រូវតែចប់ដល់ចំណេះជីក៏ឯងដូចខ្ញុំបានបញ្ចេញទស្សនៈរបស់ខ្ញុំនៅក្នុងនីតិកម្មក្រឡាតាំងពីឆ្នាំ2013ម្ដងរួចមកហើយថាយើងជាប្រជាប្រដ្ឋខ្មែរមិនត្រូវគ្រប់តោនេះឆានមិនប្រែនេះតទៅទៀតទេព្រោះបុគ្គលនេះជាជនក្បត់ជាតិ យើងជាខ្មែរបានដឹងនឹងយល់ទាំងអស់គ្នាហើយដូច្នេះពេលនេះនេះឆានហ៊ុនសែនត្រូវតែចប់ពីឆ្នាំ2018ហ៊ុនសែននៅមានល្បិចបោកអន្តរជាតិបានតែលើនេះនេះឆាននេះអស់លះហើយតែមានចំណុចមួយដែលខ្ញុំគួរតែជម្រាបបងប្អូនថាបើដឹងថាហ៊ុនសែនបានចង់ចិត្តធ្វើជាសត្រូវនឹងអន្តរជាតិហើយមិនដូច มันรุ่งทุกคนสายอ่อนโคตรตามสายตึกเต๋อให้ได้ไว้ก็อ่อนลูกละใบจีนอมเขี้ยหดนมเชื้อหรือมวยอ่อนลูกใบจีทัวตามบ่มนองคนสายตัวเองนี่ยังจำมีในตาผู้อ่อนลูกได้ประกาศเจตนาปราบเสียงเสียงไปโจรวมบอชนาไปเจนหนึ่งคนสายนี่เอาคือผู้เอาคนสายรู้หลังวิ่งเพิ่มเงินแต่มวยตีคืออ่อนลูก และบ้านดาบเพี้ยโจประกุดนองการบอชนาลรวยหายลูกเต้าตาจะดอเพี้ยลูกมองเป็นจังอ๊อกนี่หายตุกอ้อยเดริชานนี่บอชนาลทำอะไรเต้าพิมพ์หายระบอบผลแทนตรวจจับพรุ่งอันตรายเทียดที่มันตัวสกอลการบอชนาลแบบแข็งกลายหนึ่งบ้องมันล้อมมาเตะเทียดหนึ่งอันตรายเทียดมันนักการเขียนเราจะมีจิ้มเนื้อถ้าพิภพโลกนี่ประเทศเชียร์เชิญ ที่นั่นมีสุพรรณิชัยนั่นเล่าหากเขียนกระทรวงยมเรียบเราอ๋อลูกได้บังคับเจ้าคณะปัตตมัยทำไมจังอ๋อท่าอ๋อลูกเขียนสมัติพิมพ์โยชินะเลยคณะปัตตมัยนิชามุนแสนเลยคณะปัตยุนิบานเต้พระองค์ท่านมีจิตเป็นเจ้ายุนนิบีสุตานจะเป็นเจ้ายุนต่างอ๋อส่วนบางมุขจอตรงนี้เราอ๋อลูกเขียนบังคับคณะปัตตมัยทำไมต่างหลายเราโยรู้กฎนี้สมบัติมุขจอมิง ชมกันดังไงท่าเดริชาลงแผนนึงเอาครุบคณะปะทำไมไม่นิมานมาเนี่ยปีใบอาสนะฝันเนาะหายคนแทนเวียนนึงกาบโยกเชียงเกาสัตอาสนะเตี้ยเหมือนกันปีนหายแต่เดริชานี่เวียนนึงเอาสัพพีกินแจยวนนี่เพื่อวิจารณ์ตระหนักคำฉบับหนึ่งใบจำรังโยกทนเทียนทอมเชียนนี่มีดากรรมที่ยืนโยกตัวบำรามาให้เจต้าระบอบคู่ซาตระกูลล้นตามแต่งเปลือยบ้าเอาลูกยลปีมหากรุณาในหายสู้มาลูกไก่ปลายกลมนัดดอกเพี้ยอ่อยตอนเปลี่ยนตื่นเมียนชมูทาจีเนะสลายเจ็ดเปลี่ยนนี่เจ
ดริชานุนแสนนี่ออยรุ่ยสั้นบ่าอัดปีเดริชานุนแสนถ้าหายตื้อยื่นไอชีนตรงกับมอชนาบุญดอยเสรีนึ่งมีนยุดเตทอតែបើរបបនេរិឆានុនតែនរោះយើងទាំងអស់គ្នានៅមេដាកម្ពុជាត្រូវធ្លាក់នរោះទាំងរស់មិនការពីខ្ញុំជាថងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងវិទ្យុខ្មែរពិភពលោកទីក្រុងប្រហានសម័យនេះតែទឹកខ្ញុំវិញ្ញាណញាក់រៀនចាស់ផ្ទះគឺលោកអូនថាច់ចន្ទធីនៃភោជនីយដ្ឋានយ៉ាងអ្នកករាជនៃទីក្រុង Charlotte រដ្ឋ North Carolina ដើម្បីធ្វើដំណើរត្រឡប់ពីការចូលរួមប្រជុំបោះឆ្នោតជ្រើសរើសប្រធានថ្មីនៃគណៈកម្មាធិការប្រតិបត្តិរបស់គម្រោងប្រៃអង្គរដែលក៏ជាការបោះឆ្នោតធ្វើប្រជាមតិថាគ្រប់គ្រងឬមិនគ្រប់គ្រងបេក្ខភាពរបស់នំបាទសានសុវិតតែប៉ុណ្ណោះប្រសាពុំមានណាផ្សេងទៀតចូលឈ្មោះប្រជែងនឹងសម្ឡាយបាទបានជាប្រញាប់ប្រញាប់ត្រឡប់មកព្រោះរថយន្តខ្ញុំវាធ្វើទុកបោះមកទាំងផិតផេយប្រអប់វិទេសវាមិនធ្វើការវានៅតែអាវិទេសទៀតវាមិនឡើងទៅអាលឿនសោះចឹងទៅវាទទួលទានប្រេងសម្រាប់តែមិនអីទេខ្ញុំបានបោះឡានប្រមាណ6700គីឡូពីនោះមកដល់ផ្ទះដល់សុវត្ថិភាពបាទហើយពេលនេះក៏កំពុងតែធ្វើពីនោះជូនរូនៃមានស្ដាប់មកប្រាំភឺហើយសម្រាប់នឹងរួចនេះរួចនោះរឿងច្រើនណាស់លោកម្ចាស់ខ្ញុំហើយបាទកាលពីម្សិលមិញគឺនៅក្នុងពីនោះថ្ងៃម្សិលមិញខ្ញុំបានជម្រាបលោកនៅនាងដែលជាសមាជិកាទាំងរំជួលចិត្តរួចសហាយថាខ្ញុំបាទបានទទួលកិត្តិយសចាប់ឈ្មោះជាប្រធានដឹកនាំគម្រោងរៃអង្គរដល់ធំធេងដែលមានសមាជិកាទាំងចាស់ទាំងក្មេងដល់ទៅ740ភាគហ៊ុនបាទយ៉ាងហើយណាស់ក៏មានបងប្អូនខ្មែរនៅគ្រប់មុំគ្រប់ជ្រុងនៃពិភពលោកនេះឆ្លប់បានលឺបានស្គាល់តាមរយៈការផ្សព្វផ្សាយជាច្រើនឆ្នាំមកហើយរបស់វិទ្យុយើងបាទថាស្គាល់ហ្នឹងគឺស្គាល់គម្រោងបរិយអង្គរបាទមានបងប្អូនសមាជិកស្ថាបនិកបរិយអង្គរបោះឆ្នោតគ្រប់គ្រងបានដោយការសរសេរអ៊ីមែលផ្ញើតាម Messenger តាម Skype និងជាពិសេសទូរស័ព្ទទៅគណៈកម្មការរៀបចំការបោះឆ្នោតហើយមានលោកបងយសរុនជាប្រធានដោយតែបានក្រុងទុកយើងជួបជុំគ្នានៅអាហាងវាំងអ្នកករាជរបស់លោកថាច់ចន្ទធីនៅទីក្រុងឆារ្លត់ហើយគណៈកម្មការដែលដោយបានជម្រាបអំបញ្ញមិញមានលោកយសរុនជាប្រធានមានលោកគណិតសុកជាលេខាលោកថាច់ជាលោកសុនសំបូនិងលោកភួងផលជាទីប្រឹក្សាកាលពីនេះក៏មានលោកផៅយ៉ៃនិងលោកអ៊ីនសេរីជាអគ្គវិនិច្ឆ័យបាទអ្នកទាំងអស់អង្គរចាំទទួលទូរស័ព្ទផងនិងសារបាទ message ពីសមាជិកថាតើគ្រប់គ្រងឬមិនគ្រប់គ្រងតែគភាពរបស់ខ្ញុំបាទគឺចាំឬមិនចាំឲ្យដឹកនាំការងារបរិយអង្គរបន្តពីគណៈកម្មការអាណត្តិទី1ដឹកនាំដោយលោកប្រធានស្ថាបនិកអោកសឿមនៅដល់ម៉ោង12ទាំងសម្បាក្ដីទាំងលោកប្រធានអោកសឿមក្ដីអ្នកដតីដែលមានវត្តមាននៅទីនោះក៏បានត្រូវអញ្ជើញឲ្យចេញពីបន្ទប់ប្រជុំទុកតែគណៈកម្មការរៀបចំការបោះឆ្នោតនៅចាំទទួលសម្លេងឆ្នោតរយៈពេល4ម៉ោងគាត់បាទគឺចាប់ពីម៉ោង12ថ្ងៃត្រង់រហូតដល់ម៉ោង4រសៀលមានការរអាក់រអួលខ្លះដែរព្រោះលេខទូរស័ព្ទសម្រាប់ឲ្យលោកនាងខលទៅបញ្ចេញមតិពិបាករោគដោយសារខ្ញុំគ្រាន់តែប្រកាសត្រួសដូចជា2ដងទៅប៉ុណ្ណោះមានលេខខ្លះបានហៅចូលមកទូរស័ព្ទអ្នកសត្រីដូចជាទូរស័ព្ទរបស់លោកប្រធានយសរុនដែលលោកមិនបានបើកទូរស័ព្ទសម្រាប់ទទួលសម្លេងឡើយក្រោយមកទៅឃើញ miss callមួយចំនួនបាទយ៉ាងណាក៏ដោយការបោះឆ្នោតលើនេះចាត់ទុកថាប្រព្រឹត្តទៅ
đào chụp chơi cướp quan cứ miên sầm lên cầm trâu tràn chiến sầm lên mình cầm trâu rứ đôi chiên mình miên sầm lên rồi chăng thong thế và những bạn đó hai cực tài sầm lên tại khi ông sâm mà phải tô đào cùng ai strong vô sự đây sai và cả là tập hợp đào lục đầu tiên cái nạn cầm cà phê trong cả và snort vô sự run rứ sự đây sai Lia cho xem tìm đầm này, bởi thiên cả nạc cảm cao bởi bắt ảnh nạp tìm mũi rồi bỏ lốp, bởi thiên học xương. Chẳng ní, bởi ta phải nhá, bởi chạy cái tế và rồi ní chìa cùng hồ bọc nhầm tốt. Vì nẹ thật sai thông, ta có một bàn thêm khuôn và một bàn thêm rừng thọt một rơi như thế này đúng không? Dục lạc thọt tớ của miền phải nhá, bởi chạy cái tế, giáng. Rồi đây ra ta đại nhóm về sức mà khá đó bị bạn chạm như chạm lưu phong và bạn mà đến đại nhóm về tờ chơi khó còn lại nó kêu là Windows về tia ở đầm lái phát cho bằng là thiết là cái hào thà upgrade và Windows upgrade nên là tờ chơi dễ tớ với có bất program lúc cháu ở lý mà thầm lên thoát được nhóm vào đạt sẽ tí thoát nóng laptop nó Chúng ta gặp chuông khẩm vật bàn dược phút rồi sắp đầy thọt khẩm lê bàn bằng tạch đá. Chứ thọt bàn đầy chạy đòn hay có mình miền các bàn mình cần tùy vậy thế. Nó bèl môn mong đọc bít ngay trăng về chuông khía. Lộn dô sơ rôn bàn khai chạy quân nâng bà lì cầm. Cứ cả lẹ bóng phê về lì cầm lăng bài cầm lăng chạy nâng trọt xâm bắt của bà xâm mạc chết. จากกัมพูชาดังนั้นมินชไนเป้ปีบริองโกมีโลกเนี่ยในรอบนอกกรงชาร์ลอตต์จงไงปีเมาปีบริองโกนั่นสมาชิกปีจอร์เจียปีเซาท์แคโรไลนาละได้ปีโลกเจมส์หนึ่งเนี่ยใส่สนามใหญ่ปีจอร์เจียดาวแต่งจะช่วยอุปถัมภ์บริองโกมาเอ็ดแบ็กมุ่งโลกยุโรปเนี่ยประสานดิสเนย์ว่า ไปใหญ่ตัวมาช่วยไปน้องบอลอยากเราปรับปรุงเมืองการเงินออกในบางมาช่วยกับสนับสนุนไล่ลุยมาเกิดแต่เสียกับมาเรียนไปจะออกเสียมาบอกว่าลุยการมาสนองหาตู้ตะกอบมวยมวยเราพร้อมไปจะต้องยืนมาก็มันเรียนมาโอนต้องกู้ยืมก็มันบานตัวไปการมาบานมาสนับสนุนได้ไอ้ในหายจำการนี้ยังตะโกนมุกในสีน้องการีจ้องการมาสนับสนุน มันต่อติดมันนำมุกในสีกามาชนะมันเหมือนเราเสียจนกลายเป็นเป็นกรรมการบัตรชนะในกรรมเยอะกรรมตายโดยเฉพาะเนี่ยเวลาชนะการไปยืนเพื่อเอาไว้ก็ได้องค์การก็ได้สมาคมก็ได้ยืนโซ่ทำเงินนักเรียนจำองค์การบัตรชนะยืนมาให้เลยไปปอกไปเออตัวทางจับไปยังเปล่าตัวเลยลูกตัวเป็นตัวนั่งแบบเราจะเกิดความยืนควรในแบบไปเรียนจำเอาไอ้ที่จะแบบมวยสำหรับ บางคนยังจะนอนกรอยกับเพื่อโดยยืนบางคนก็เนี่ยในการยืนในเพื่อนเราเนี่ยการพอเราซ้ำกองเนี่ยมันโน้นได้ปัจจัยยืนเราแต่เอาไว้ได้ยืนบางเพื่อยืนเราแต่ทำไมไกลเราไปเจ็บติดเอาไว้ได้ยืนเพื่อวิ่งออกไปจะมาเรายืนเราแต่แก่กลายทำไมเราบางเราซ้ำซ้อมเก็บบางคนจากบ้านก็น่าเอาไว้ได้ยืนบางคนจากบ้านยืนจะนอนเลี้ยง กิจกรรมการสังคมบริโภคจ้ะหรือกิจกรรมการสังคมบริโภคไหมก็ที่พ้นก็เลยกำลังสมาชิกสมาชิกานะยืมมาอ่านเจอไอ้บางเรื่องโบราณเนี่ยไม่ยืมมาเอาที่ร้อยของปีเอกรัฐบาลเลยเป็นชนะการยืมเราละเราการบางโพช่วยโยรุ่มไอ้ใครได้บางโพเยอะก็เป็นหมอวิจารณ์ยาไอ้คนเฒ่าไอ้คนจำนานไอ้บางไอ้โยรุ่มน้องนี่ว่าจ้ะยืมเหมือนเป็นเรื่องติดคนจะได้ยืมความ เพื่อการต่างความหลายอย่างที่มีข้อโจมตีกล่าวง่ายได้ไม่โดยเฉพาะบางช่วงบางโอนสมาชิกยื่นเราไปกล่าวมาโจมตีมวยยังไงนี่โดยเฉพาะเนี่ยยังก็ตัวมุกในปีเดียวเนี่ยกำลังการเรียนการมาเช่าส่งไฟมาอ่อนบนเราบางโอนยังอ่อนแต่ไม่ใช่เพียงมีเจ็บบนเท้ามันมอสมือมันมอสุดแม่มอสบนหลังมอสไฟตาอ่อนลงไหมมันจะคงเรียนตัวยังมัน เพื่อการบานมารยาบานมารยาโมยหายบานหลักการหายบรรทายเยอะเราต้องเรียนการบรรทอนเตรียมเป็นคณะแสดงความทรงใจมาอาบุญมาโพสต์มาอ้อนแต่บานเจริญมองในบรรจุรวมอย่างประกำต่างกันแล้วมาบรรทายเยอะเราได้ช่วยเรา
ជាបានសុំឲ្យខ្ញុំស្លាយបន្តិចដែរហើយខ្ញុំក៏បានជម្រាបដូចនេះ ហើយសម្រាប់មួយទៀតគឺជាមរោគអ្នកក្រៅអាចូលមកនេះអ្នកក្រៅគឺសមាជិកយើងឯងគាត់ថាមានសម្ពាធជាមួយជាមួយជាការនឹងជាយើងរកថាគណៈកម្មការចាស់ណាហើយបន្ថែមត្រាស់បន្ទូលសម្រាប់ដំបូងគេឡាយផ្លាស់ប្តូរបានត្រង់លើដំបូងបានចឹងណាគេនិយាយថាអត់មានអីផ្លាស់ប្តូរច្រើនទេគឺថាធ្វើឲ្យទៅជា เรื่องละเอียดจังหวะต่างๆมาโลกประเทศจะบางเผื่อมาให้ทานให้นะบางครั้งนี้เป็นครั้งแล้วนี่เลยเพื่อเอาสมาชิกที่เป็นเจ็ดไปทางเรื่องใจไอ้นั่นแหละค่ะจะต้องย้ายแล้วแต่เราจะมาเยี่ยมจะต้องขอรูปเปลี่ยนตัวนี้ยัยทางเก่านู้นเวลาที่เราจะต้องมาเบาให้เบาให้เบาเฟ่ตัวนี้ใช้เรื่องการเรียนตัวเองมาเบาให้เราเคย ในสำนึกของมุ่งในประสบการณ์ที่ใช้ใช้เราต้องมาประสานร่วมกันเองยังเคยยังบ้างอาจจะจำเสียแต่ไทม์เฟรมหรือก็ไทม์ไลน์เยอะกว่ามั้งยังจะตัดเรื่องของสังคมที่ซ้ำนี้เอาไปเป็นเรื่องง่ายตรงอนาคตก็ต้องเรียนแต่ในเรื่องนี้จะไม่เอาเฟรมเฟรมเป็นมาเพิ่มต่อเรื่องนี้ไปจนไปเฟรม បាទក្រោយប្រកាសប្រគល់តួនាទីប្រធានគណៈកម្មាធិការប្រតិបត្តិគម្រោងរៃអង្គរមកឲ្យខ្ញុំហើយលោកប្រធានអោកសឿមក៏បានថ្លែងរៀបរាប់យ៉ាងក្បោះក្បាយអំពីសមិទ្ធផលដែលលោកបានដឹកនាំគម្រោងរៃអង្គរធ្វើឲ្យទទួលជោគជ័យក្នុងរយៈពេល5ឆ្នាំប្លាយកន្លងមកលើនេះគួរឲ្យខ្មែរយើងនៅក្រៅនិងក្នុងប្រទេសមានមោទនភាពយ៉ាងខ្លាំង คือยืมบานเชียวได้มวยเพียงท่อมสำหรับบังการสหรัฐอเมริกไปชเนคังการในประเทศบ่าบางคนยืมเชื่อท่ามินเงี้ยมินกรมขมายยืมนะจองบัตรเนี่ยบางจ้าโดยแรงโกยนิลายจะเรื่องธรรมดาแต่ก่อนยืมอาจหนึ่งเอื้อขนมจัดจู่บันเต็กบ่าคือมีนโมทนาเพียบคลั่งเราจะมีนบ่ารอเสริมดานมีนนาเธอบางจัง จุ่มพวกรวมชอมก็ชอมแบดโดงเป่าทมด้วยเป่าเป่าบนกำลังนั่นได้ไอ้นักท่องเที่ยวติดระบอบโลกโลกอาทิตย์ประเทศเอาซื้อบานเรียบรับปีอเวย์เดลโลกบานเฟอร์อาการเหนื่อยล้าโดยเกียรติศักดิ์บรรทุกตึกบรรทุกใบสาระบนตรัตตัวที่ชูดักจิจุนไอ้หนึ่งกัดเมา เราเป็นนี่ก็เมียนเปียปะดีมาดอกทมสางสองปีทมอปีไข่กำปองทมบ้านเรื่องพระพุทธรูปนี้โลกประเทศเอาเสื้อมาสมดายกาอักอันเจ็ดทั้งงามอย่างคลั่งพวกย้อมบันริกวนทาเจียเปรียสิมังสะข้อเมื่อเต้าปุ่มเซาเพื่อเอาเมียนสัตย์เจริญลาบ้านเมียนเตนัสย้อมบันริกวนเมนเราขนองกาบสายมวยหรือว่าย้อมกาบิสายมุน เพราะอภิเษกจงไรหรือว่าย้อมเรื่องพระดาวเต้าแต่เลออังกุลีคือมาเรียมโกนได้หรือว่าพระพุทธรูปองค์หนึ่งดาวเชียงชละกิชละเอาเวเวงเชียงเกเชียงไอ้บ่าเมื่อปีจงไงเต้าไปอักกรอบเนยจำพัดเหมือนบ้านบ่าจำดังท่าพระพุทธ
chia mình nuốt được chế được ai thì ông mình men chế tế vật à bị than nà mình men chế côn tre kia mình cha đôi Jesus Christ ta rất tốt nè trong miền đại khán áp bị sai khó kế ai tràn giang mà đôi chế tràn trụ tề có miền đại khán áp khó kế đầu tới sám sơ pi pro ca ở tia hó ประบาดคือเจิงดังกู้เรียกมาเหมือนโค้งกันดาวโดยมนุษย์กระดอยกันเลยตู้เตาว่าเจดีย์เซ็งบาลที่ใจท่าพระองค์เมียนองกุลีคือมาเรียมประคว้าหรือมาเรียมใดนั้นเวงเวงมาเรียมประบาดคือมาเรียมเจิงก็เวงเวงจะไม่ไอมาเรียมประคว้าทั้งสองข้างสมัยนี้จะติดเลิกเลงตายมาเรียมเมตไดพระเจ้าอังคาเกศศาเปรตไกรเบิดาว่าเปรตไกรเบิดาเฮ้ยเติบบานเคยเนี่ยคณะสามสิบปีประกาศว่าพระพุทธขอบไกรปีมนุษย์ตูเต้าดิฉันมารู้พระพุทธปฏิมาเอาบริองโกเปรตแพะสะอาดรอเฮ้ยเคยหายกูเอาสบายใจแต่สำหรับช่อมเกิดต้ององกุลีว่าคนใดเวขอกขอกนาดตัวไอ้เมื่อเต้าเวตาเพเนบ่ามันดังไหมย่อมกระจายสุดในที่อารมณ์เติร์ฟล้วนหรือบอกย่อมดำเนียนจมพัวดมทมอได้เกะสนมัตถะเกะดำนางหรือบอกประพุทธชิมชาตะพนงลงไปเทียนเอาเสื่อมธาบาเหม็นปิงเจ็ดหนึ่งประพุทธรูปองค์นุเตโลกหนึ่งยกต้นดมกอลนองได้กันลายเอเคอร์หรือบอกโลกพระโลกเหม็นสิบบาทได้ปีโลแต่สาโลกเหม็นปีหุ่นบาทอย่างปีเทหุ่นในแช่โลกหนึ่งบ้านกันละเอเกอร์เมนเทนเรื่องนึงอ่อนนึงเรียกเชิงมาปีมัดซิมบัลประหกประบอกงามนี่ซะแต่จูจัดจันเดียวไว้ตามแต่นึกเคยเหมือนแจ็คเก็ตเบนช์ง่ายปันเย่เจ้ามันเต่าข้อว่าที่นางมัดซิมบัลประหกเมนเรื่องการน่าจะจำเย่จังเหมือนดันกาเป็ดนำตัวตัวสกอลบ้างแล้วที่ห่อเรื่องพระพุทธรูปดักยำเมื่อเต้าเคยทาเจียเปรซิมองแต่กาเป็ดโลกประเทียนเอาเสื่อมสบับสบายทาเจียทมอปีแค่กำปองพมมาเชื่อมมันเพื่อเต้เอายกทิ้งตกคำเมื่อมาเชื่อมมันชาวประมงติดเธอตามโลกเป็นชาวเอาจำเธอหนูเต้บัดทิ้งอ่อนแล้วมาเรื่องมือจีดดัดเฟอร์โลกประเทียนเอาเสื่อมแช่ดมหนึ่งเชื่อมคือเรื่องช่อมเยธาดานเชอร์โนบริองโกมันกลัวกับเจ้าเลยอ๋อติ๊กไฟเตอร์เชียร์ไปลองมือจีดนะเมนเทนช่อมเยตามกุมนิดระบอลูกบอลมองปาปิยองแต่เป็นอ๋อได้ลูกสนาได้ลูกปาปิยองสนาขาเอาตุกอริยสาตุกโนดานเชอร์ทอมทอมพระธาตามเชื้อที่เชื้อสมบัติธรรมชาติดอกกลมรอยืนจังซ้องอดเชียนประวัติศาสตร์อารยะทอกไม้กูอันนี้ตามเชื้อที่เจ็ดหนึ่งจุ่มตกกับหล่อเต็กโดยไปลองมาสกมาจ้ะย้ำกันตรอกุมเล็ดระบอลบอมองปาติย่องตรอเพียงสอบกูอากันดีกูอาขมูดกับเชื้อซีเชื้อนสกมาว่าสมเจอที่พี่ไปทำไรนึงมาเอาแต่รอโหดนึงว่าแต่ขย่มมันดังกาปิดเรื่องไปเนื้อบริองโกตอนนี้สำหรับตัวเขาแต่แต่มาเสริมง่ายนี่โลกคณะสอบมันปรัชญาเชื้อเนื้อบริองโกมันแม้จะเชื้อประเภทใส่รึงเหยียนคลำลอลอเหนียงนวลเบงจัดชาวใหญ่ดึกสกมาโนเต้ที่เชื้อประเภทประกราบใจกรมฟลอร์ประเภทลับลอลลี่พายได้เจอต้นหรือแร่ชาวบ้านมาลุมเริงของกัดเนี่ยพร้อมเนี่ยมันเนี่ยประกาศดิฉันจำใบเต้าแต่กัดเจ้าหายบัตรสินจิตจังบานไปอบเชียนยังไอ้ดำเชื่อหล่อหล่อมาไอ้ดำบานเสียหายราคาตกได้ที่กัดเชื่อได้มันหล่อนั่นเจ๋งหายบัตรลวกบ้านเจ๊ก็ลวกหายที่บ้านลวกมาใบดองหายบ่าอันนี้ไวโอ๊กดำโอ๊กมาดำโอ๊กถึงทมปีใบดำได้นกน้องได้ระบบไรของโกเชื่อทมทมยังที่อาจตกบ่าแต่นี้โลกแคนาดาบานปรับช่องทางเงินถุ่มร้องกับเชื่อดันเอาใส่ซ้อนลวกทีดโปรเซอร์แต่ต้องอ้อ
เชื่อดันโนเสาร์นั้นเราสัตว์และประเภทย่องแบบย่องนั้นวิสีโซ่งับมันโตมันจับเนื้อได้การน่าจะเรียนว่าให้เกอติงได้แบบยังตลอดเป็นยักษ์กับยาวเต๋อเปลือกไก่โลบานประคลาสปันปีปอนเลยการเรียนไปนี่ก็กำปองแต่คลายตัวชีพปัญหาเดือดพร้อมโรธาไปกำปองแต่ทุบโจรสดาย ว่ามันลาเงียบบาดมาโจรนเจ้าดิสรับสิกรายเต๋อปวดเมียนเฟ้งเซนเจนตีบริยองโกเมียนตีประเภทบาหรือปวดเมียนเป็ดนึกปวดเมียนเป็ดเรื่องเป็ดคือชีวิตร้อนเราอายบริยองโกมันตันเชียทางสู้อะไรเด้ตัวเวียสงัดดักฟรียาวนกนองเทียบจิกาตรุษตรายไอเมียนโครสนะ รุกไปเรียบ่าพรอมเป็นปวดเจ้าตัวเองนั่งปวดอินเดียนคลาสเวสต์เจ้าในเวสต์สายปุ๊บจมูกหนึ่งเจ้าแต่ที่ตัวบางจังหวะตกเจ็ดเรียบ่าในชนะโลกเทียนทาโลกได้เอากลุ่มเพลิงมาได้เอากลุ่มเพลิงกลุ่มเพลิงจ่อหรือกลุ่มเพลิงเมนเทนยังประมาณแต่ความเสียแต่การเมืองในคลาสที่พระพราโลกเทียนยังกลุ่มเพลิงจ่อบ่าเรื่องเป็ดมวยเทียดคือสมาชิกจ่าจ่าแต่สมาชิก แต่ช่วยก่อสร้างกลมร้องครองจุ่มเฮียนดำดมบงไม่ได้ให้ไม่ได้จีดจำแต่ไงแต่รับตัวเพียรเร่งเติมพร้อมมันบ้างมาย้ำซัวไม่น่าก็ปรับยอมทาโลกเทียนปลาปวกกวัดเจียงกุลีตัวที่ทางแจงมาอายมาปีโลกเทียนก็ปรับเชียในบัญชีการจะเฮียนพิดาลมาในแง่เคยเนี่ยแต่ไต นะตัวเชียมันนี่เราตายจากตัวร้ายนั้นก็เราทายเชียคนที่เห็นเราโลกปลาเอ็ดสนใจบัดดำนั้นนี่ชมบานปีโลกตาตาดาวทลอบเราซองสำนางไอ้บริยองโกมือที่แย่บ่าปีดาวนั้นก็เมียนจ้าจ้ายืนกรานเนี่ยได้ลำตอตัวเชียตัวช่วยถ้าจัดนั่งจองตัวช่วยนั่นนั่งแต่เราเหมือนบ้านบ่าเพราะเงินไปยาโดยจมเรียมไปไปนั้น เพื่อการควรเป็นให้สงัดจากมุมสับคลางเป็นอย่างเช่นเม็ดเชื้อระคลับร้อนเราวัดลำไรซอจมูกเนี้ยเราดอกเตอร์วันซื้นนะเราสกปรังเราวากองเอาบริหารโกบันประมาณอาทิตย์จำแดงเด้สบัดสบายชอบจังเลยยี่ปีบริหารโกมันเป็นโปรเจกต์โตมันเชื่อมพ้องสับไงเรียนบัตรเนื้อสละ แต่ที่เรียงจาวคลางนั้นเรียงบริยังโกนั่นเธอเอกขอคละไอ้เนื้อเมียนเรื่องปิดจานเรื่องทิพย์แต่ในเย่เต้าก็เป็นอัตรยาวจะหายว่าคือบาชมเลยโยมเอาจุ่มเล็บก็มันเคราะห์ทีเก้บาเรื่องมันปิดนู่นก็เมียนกลางได้ทำไมงั้นจะเรื่องปิดบาแล้วเรื่องมันปิดเรื่องมันปิดไม่เชื่อเมียนสมาธิฟ้าชาวทา ร้อมเนี่ยเราปีกรายกลุ่มรงบริองโกนี้บอกปะมันเทือตามเปียสัญญาเรื่องใจได้ใจตึกไอ้นั่งเรื่องนี้จำบางเป็นเจ้าจูนเชียบจูนสับชาดองให้ท่ามันเม่นโดยฉลาดเลยยังนึกเทือตามสัญญาชาวนะยังบางพลองเม่รู้จิตสัตว์ว่า บางเมียนของวักคาดของตัวเนี่ยจีก็ไปให้เชื่อเรื่องเฟื่องพลองสร้างตองในไอ้ให้ประเทศยังเมียนมาสเตอร์แพลนเมียนพลองเนี้ยยังดังให้ตัดใดต่อหน้าเราจะได้สำหรับสร้างตองเตะบ้านอะไรเนี้ยยังก็หนึ่งใจกับตามเลยแต่เป็นนี่คือมันจะเมียนล่ะเป็นตามเมียนลุยเราสอคลาโลกประเทศมันบางประยับเฟื่องแผนตีมาเฟื่องพลองเต้แต่นี้ก็โปรตัดใจลุย เพราะวิทย์ไฟแบบเอาเท้าไปมาจำส่งจินเรียธาจำเฮียนต่อเต๋อรบะยืงคือการจูรบะการจูรกลมหุ้นกูพลังเอาที่มากูพลังแต่ในนักการเงินยุ่ยไปเรื่องพลังหายจำส่งจินเรียธาจำบานกับตัวการปันประมาณปีดมไล่แบบเป็นแบบประมาณเจ๊สำหรับมันละก้า ทีมุ้ยเฟซบันแต่ยังเฟอร์ว่าหรือการเฟอร์โทโปกราฟีดังไปเมื่อภูมิศาสตร์บอกกันเต้นเอาเกี่ยวกับเวงภูมิศาสตร์นั้น
គេយក1អេកឺ300ដុល្លារបាទហើយយើងនឹងធ្វើការវាស់វែងតូបូក្រាហ្វីហ្នឹងនៅលើផ្ទៃដី115អេកឺដូច្នេះយើងត្រូវចំណាយលុយ 34,500 ដុល្លារណា 34,500 ដុល្លារបាទហ្នឹងគឺតែម្ដុំយើងមានដី3ដុំបាទទាំងអស់262អេកឺហើយយើងនឹងចាប់ដើមធ្វើ115អេកឺមុនបាទតែនិយាយធ្វើបាទហើយនៅក្នុងនោះយើងនឹងធ្វើសរុបយ៉ាងដីគឺថាវាស់វែង survey ដី62អេកឺសម្រាប់សាងសង់សំណង់ប្រវត្តិសាស្ត្ររបស់យើងបាទរួមទាំងសារមន្ទីរវត្តភ្នំស្អីៗហ្នឹងបាទដែលនៅក្នុងដី62អេកឺដែលយើងចាត់ទុកថាជាមជ្ឈមណ្ឌលប្រវត្តិសាស្ត្រមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកបាទនឹងត្រូវអស់លុយ4,500ដុល្លារទៀតហើយអា master plan របស់ phase 1របស់ដំណាក់កាលទី1នេះគេគិតដោយប៉ាន់ប្រមាណគឺ190,000ដុល្លារបាទមិនមែនថោកទេ100,000គឺក្នុងនោះគេនឹងមានរូបសាងសង់កន្លែងណាវត្តភ្នំល្មិចមុខមាត់ល្មិចមើលពីជំនាញមើលពីលើមើលពីក្រោមអីចឹងអា master plan ហ្នឹងគឺវាសំខាន់ចឹងបាទតែតើមើលទៅយើងឃើញដល់អត់ហើយដល់សល់ពី62អេកឺហ្នឹងគឺជាចែកដីដល់សមាជិកបាទយើងចែកបានប្រមាណជា150ហ៊ុនដំបងបាទ150ហ៊ុនដំបងណាដែលជាសមាជិកពីសិទ្ធិហើយក៏សប្តាហ៍នេះមានតិចដែរទេមានមួយចំនួនដែលមិនព្រមបង់ឲ្យគ្រប់បាទដូច្នេះយើងឃើញថាចំពោះ phase ទី1នេះដំណាក់កាលទី1នេះយើងត្រូវការប្រាក់148,000ដុល្លារហ្នឹងចាប់ផ្ដើមឡើងក៏និយាយពីរឿងលុយរឿងកាក់បាត់ដែរបាទឃើញថាជារឿងដែលពិបាកនិយាយឲ្យក្រៅពីនឹងមិនមែនអស់តែប៉ុណ្្នឹងទេលោកនាងបើសិនជាយើងចាប់ផ្ដើមកសាងគេអនុញ្ញាតឲ្យយើងកសាងបើសិនជាយើងបានប្លង់យកទៅឲ្យខាងរកសិន County ហ្នឹងគេអនុម័តឲ្យយើងហ្នឹងគេអនុញ្ញាតឲ្យយើងហ្នឹងត្រូវបង់148,000ដុល្លារហើយយើងត្រូវគិតគូរពីរឿងទឹកស្អុយទៅទៀតបាទព្រោះតាមានផ្ទះត្រូវមានរឿងទឹកស្អុយលូទឹកស្អុយអីតអីនឹងបើមិនធ្វើលូទឹកស្អុយទៅភ្ជាប់ជាមួយនឹងប្រព័ន្ធលូរបស់ណា County ទេបាទយើងត្រូវធ្វើរោងចក្របាទធ្វើរោងចក្រចំរាញ់ទឹកដល់ខ្លួនឯងចំរាញ់ទឹកស្អុយនឹងឲ្យទៅជាទឹកល្អព្រោះអញ្ចឹងគេអត់ព្រមទេបាទហើយអាម៉ាស៊ីនចំរាញ់នឹង1.7លានឯណោះបាទឃើញថាសិតតែជារឿងអស់ប៉ុន្តែយើងរកវិធីយើងរកវិធីកែយើងរកវិធីរកលុយបាទបើមិនតាន់សាងសង់ផ្ទះនោះទេមិនតាន់បានទេមិនតាន់មានមនុស្សគ្រប់ទេយើងអាចធ្វើតែវត្តភ្នំមុនក៏បានបាទហើយមានផ្ទះបន្តិចបន្តួចយើងអាចធ្វើជា septic tank បាទធុងដាក់លាមកឬស្អីនឹងនៅក្រោមផ្ទះឬអីនឹងមានវិធីគេចាំថាអាចនឹងប្របងថ្លៃបងអីអាចនឹងគាត់ថារឿងនេះយើងនឹងគិតគូរតទៅទៀតបាទបាទហើយស្ដីពីរឿងនឹងទឹកមួយទៀតពីជាចាមរាមគឺចិត្តណាស់ហារិងជាចាមរាមហ្នឹងមានតែនិយាយតតគ្នាថាគណៈកម្មការបរិយអង្គជាពិសេសលោកប្រធានអោសឿនចាយប្រកាសខុសប្រភេទខុសគោលដៅលក្ខណៈបាទអស់លុយច្រើនលោកប្រធានអោសឿនលោកបានប្រកាសនៅពីមុខអ្នកដែលមានវត្តមាននៅក្នុងកិច្ចប្រជុំកាលពីរាជថ្ងៃសៅរ៍ទី26អូសភាកន្លងមកនេះថាលោកពុំមាននិស្ស័យចាយវេលីរបស់ក្រុមហ៊ុនខុសច្បាប់ទម្លាប់នោះឡើយទោះជាថ្លៃសាំងក៏លោកប្រាប់ប្រាក់របស់លោកផ្ទាល់ដែរបើមានប្រើកាតរបស់បរិយអង្គរខ្លះក៏មានតែម្ដងប៉ុណ្ណោះក្នុងរយៈពេល 5-6 ឆ្នាំកន្លងមកនេះបើលោកអះអាងដូច្នេះខ្ញុំមិនមានសំឡេងព្រោះដូចខ្ញុំជម្រាបហើយសំឡេងរបស់លោកវារលាយបាត់អស់ទៅបាទលោកនាងជាទីមេត្រីកាលពីខែធ្នូឆ្នាំ2017
จะมาตัวตัวซาตามระยะประกันสกายปีโลกมันแน่ชมอที่อุ่มปรับยองท้าวิชุขมาปีปกโรคดับเลงลื้อต่อให้มาการนอกวิชุไว้เยอะเราเลยบอกใส่จ้ะเมียนปัญหาเม่นนะเราเกี่ยหักเราเกี่ยเฮาใหญ่หนังเต๋อท้ายกลางนอกคงกบาลเรียบจำเอาเมียนเว็บไซต์ไม่ได้เยอะปลาสับแขนี่บ้างนักไข่มีนาชนามปีปันดับรมไรโลกที่อมนาได้ก็บานสุเซมักจำเด็กไงปู่แม่ดังนำจ้าระบำเรียงโกชาวนอร์ทแคโรไลนาหายนี่มาตามมาเตะมหาชนสัตว์ไงบานบัดกาเชื่อสุกเช็ดระบำสมาชิกเอาให้เพราะอาทิตย์แม่ดังนำบานขบัดนังเปียสัญญาและบานเฟื่องนเปิลโคสนาโรกเลยนำไปตาจิ้มเนื้อสุกเช็ดระบำตาเพียงงาจนลางเร่งมันแม้จะเรื่องเยสูเต้ไอ้โลกที่อมนั้นก็ฟังเพียสัตปีนามาก็มันดังเต้แต่ trust behaviors is based on knowledge คือเอริยาบัตทางเนื้อตุกเจ็ดแผดนอเลกาดังลือมาช้ำสายตะเวงทาช้ำก็ดังทาเรื่องเยอีกอย่างได้ปัจจัยทาเกติโยระวังเรียงโกมันเร็วเนี่ยสโลกโยเตอเลียดกว่าไปไปคอยขาดไอ้เมนไอ้เหมือนเมนยิงเราดังทางเมนใส่เมนใส่เหมือนเมนแบบแต่ช่องมันดังจะช่วยตาจมเนื้อตกจัดระวังสมาชิกบ้านดาววิธีนาเต้เมื่อเตอสมาชิกโลกเหมือนเซาสตูเซียเลิกช่วยด้วยมุนมุนเจริญหายจมจะเสียงยังนะจำบักเยอะเราถือการคลังซาคลังนะดำไปด่าการเชื่อตุกเจ็ดหลังวิ่งย้อมกิตาเนียนกาดาเพลาคอกนอยเมดักน้อมย้อมมันประกาศาอาเพยอย่างนั้นด่าสุดบัญชาระวังเยอะเอาเนื้อหลังวิ่งบานโอเคอันนี้คนจะเสตอบตัวเองจังไอ้ลูกที่อุ้งก็สไลท่าเราตบโดนโยบายหายดาวเฉพาะต่อการตื้อดาวกำเต้าหลายจังบางช่วงนั่งโลกที่อุ้มบานรอดูกุมเนตเนียในปีเรื่องระบำบรอยองโกมามวยระยะได้ตั้งแต่ปีมาช้าเดียวตัวสามขมายโหดมาลูกทาเขาจะยกบรอยองโกเพื่อกะกิจกรรมเหมือนก่อพอลยกลุยบอกสารเอาไว้ได้ยืนจังสร้างซ่องมาดองมวยจุนเฮียนมาดองมวยจุนเฮียนเกี่ยวกับร้องได้ง่ายย้อมปราทาทำวิธีสวายโรคทาวิก้าดำใบโยกมาอปทอมหนึ่งอภิวัตกลุ่มโรคบ่อเยอะนั่งอยู่ในทางวิธีว่าอยู่ในทางให้เราตึงโลกเนี้ยแต่ดังเรื่องของการดีไซน์ให้ช่วยเคลียบาบางท่านมาเซอร์ในนี้ที่โรคที่อมนั่งกอบานสมใจได้เรียกอ๋อแต่ย้อมบางเราเชื่อเรื่องเอาเธอเจียนไม่ดังน้ำกลุ่มโรคนี้เราเป็นใต้เราถากย่อมเราจะปราบิธีดาได้หรอโดนโยบายจ้ะย่อมใส่ถาบาสไม่กุมฤทธิ์ไม่ย่อมมันดังถากจัดดังบินาเด็ดย่อมหนึ่งปราโยบายจ้ะน้องประหารเทียมเอาปีสกดายเรกาขนมปีนี้ปีนู้นรบย่อมการหาติดมาสมัยนี้ย่อมบาลีเยดักย่อมหนึ่งเรียกซ้ายคณะกรรมการปฏิบัติดอกได้หรอประหารเทียมเอาปีเดิมไม่ง่ายมาเต้าบางสมจะเรียกาย้ำเขียนจุ่มระรายหายกรมและบางช่วยแรงโกตั้งปฏิเอ่ยมานุก็สัตตเมียนสมัติผิดปรากาบางทั้งอ้อคิดท่าเชี่ยสมนางร่วมมุ่ยคือเชี่ยสมมุหะเพียสมอเชี่ยสมนางบางสมมุหะเพียได้เยอะบางช่วยเขียนแต่ at the right time and the right place or the right place and the right timeนำไปจับได้เนี้ยต่างสองเอาไว้ไว้แต่ติดเนี้ยนะมีโอกาสไอ้คือบานุเราที่องค์กบาลนายนำเชียงท่ามุ่งหนึ่งตามตอนไหนทำไมเล่นจุ่มริ้งกลุ่มร้องตัวมุกจำไม่เชียงจะแต่มังกอโนกาตุกเจ็ดทีซาเทียนน่ะชวนลองริ้งจุ่มซึ่งจุ่มพัวยุติศาสตร์ไม่ได้บอกมึงโลกน่าเอาเชียมบังการคณะกรรมการไงมุ้ยเติบองเกตเกตการระบำบรอยังโก้ขนมเรียเติบพรำช้ำตลอดมาบารังนิชมสมปฏิสัยสายโลกธาตีมุ้ยตัวปรับเอาเกไอดังเสียตาเทียรณะ
nâu đầm lai chiêu đây bà rây ông cổ, ta ổn lý sâu phẩm màn bàn đầy phần nâng mọ nô. Rồi nâng nhì đê. Tí pi, ở prap prap xin mai bà chăm khai nông rửa tế prang xăm gà rộng nì. Nâng tí bấy, ta cùng rốn, bàn chiến đau cùng vẹt na một tối nông tế bà chùm bằng. Hãy lô bình chạy thà chùm lai tàu nâng xùm nua thằng nì, tàu thơ chê sức đây khai ca phẩu cá chun đau sao thiêng ngạ chuẩn, ai lỡ đầm lạ thiền. Hãy lục thà nì, bà xem việc nhóm, bà xin ná trong lớp xuôi, lúc cà phía kết tình niên rồi bọc nhóm, kết tình niên kết tình vua. Wow, thưa mơ ta chẳng tăng tổ lạc ca bà chia chân cạch tô, lục bà thiên rồi bỏ dường áo nì. Bà chăm xong ọc quân lục thi bà bàn thưa ảnh ủ xa thằng ọc nì, bà lục chia giả mạ chức sử thạp bất nít, nhóm nâng xong, thành tăng lục ở chia giả mạ chức. แม่ในกรมประชาธิบาลของบังบรายองค์โกอิงบ่าทุกคนนะเดี๋ยวมนุษย์ที่มัดมวยต่อมัดมวยประหารจีนเนียนการในเยธาโลกเป็นเช่นเอาเสื้อโลกกัดเกยหรือกะหรือบ่บรายองค์โกให้บัญชีเนียนการวิจารหรือบัญชีการอภิสิทธิ์โน้ตจุดนัยเอาสมาชิกมาดังเรื่องนี้โดยเป็นอะไรโลกขนาดสกในเกียร์เลขาธิการคุมร้องโรงเรียนบัญชีบ้างละ แจ้งจำนวนแจ้งจำนายขนมประมาณชั่งหม้อนี้ไอ้หนึ่งเงินบานสกิดได้หลุมเอ็ดดอกกะดอกเซนเพราะเหตุการณ์นี้เราจะจูนเนี่ยเพื่อเป็นชี้มาจัดการเราก็รู้ว่าการนั้นได้แต่ยังเชื่อท่าเงินตำราพิษมุ่ยกำลังตายบ่าเป็นลุยเละเองเด้จำนายจำนวนสมนุติมุ่ย บ่าผมอยู่เรียกจากย้อมเราเหมือนตันบานประตูไอ้กระซาเซนเซนแต่ตอนนั้นเรียงโก้ปีโลกแค่ในสต็อกนาฬิกาเดย์ยังเหมือนเสด็จกูเลยไอ้ชิบานละลายโนบเดียนเอาเสี้ยวโรงพยาบาลไทยปรับนมุกองประชุมถ้าโรงพยาบาลเป็นเชี่ยวไอ้โรงแค่ในสต็อกเตรียมสำหรับชาวไทยเราไอ้กระซาถึงอ้อบ่าทำไมเอาสูรเอาขนมกาซาเชี่ยว แต่ยังมันตันบานประตูเราไปหน่อยเด้อเพราะเตอร์แต่หนึ่งอื้อหนึ่งดำไงประเทศบางหนึ่งประมาณไงนี่เด้อบ่าตามแต่ย้อมให้หนึ่งสมาชิกคณะกรรมการจ้ารวมแต่งโลกคณะสอบพ่อมันจะเจคเนียการไปยกไงเศร้าในประเทศโลกท่านจันทีได้บริองโก้ปีร้อยหกสิบปีเอกเฮนงยืนจำนายประติ้ง น้องดำไหลจิตกันนะเลียนดลาบ่ะคือเชียงสายสับประใบเมินดลาหรือใจหนึ่งเกี่ยงทาหาสับประจักเราที่นี่การช่วยช่วยเรียกจำตีสนาการดาซ้อนดับบลกระหอมนึงก็อ้อเชียงดับเมินดลาน้องรวมเมียนเหมือนตุบใบเมียนเหมือนตุบตึกโปรสเตรเมียนเหมือนก้นจีจานเดียบ่ะไอ้ก็เราเมียนกาสร้างกาลาบ่ม อ๋อจะจานเหมือนการติ้งเครื่องยนต์จีกว่าชูชัยคือตัดตัวจ่ายแบบปีเครื่องอ๋อประตูประมาณจะเชียงแบบเหมือนเดียดให้รถยนต์ปีเครื่องเชียงเหมือนมาซินกัดเมาประตูโอซันดาวรวมปีใบเหมือนเดียดแบบไอ้น้องเงินมาซินเพลิงหนึ่งเครื่องอุปกรณ์ประปรางแต่มวยจะนุ่นบางเท้าปัวไอ้เจ้าเวรลุยบ่า หายจันบายยืนตัวตึงยมมาผมเป็นวิ่งโดยอัตรานะนักไรนึงจะสกจาวะสำหรับเรื่องหายจังอ้อคือรวมแต่งอัจฉริยะวัตถะหนึ่งจัลลนะสมบัติพระบรมไตรยังโกเมียนทำไรมันไตเคียงไตสับเมินเวลาไรมันไตเคียงมาอาจารย์จะนั่งสำกอมันเจียงไปทำไรทำไรหรือเปล่าเอ๊ะหรืออัตราจำนวน มาจุดพวกพระจำนวนนั่งเทียบยืนเรียนกัดตราเต็มเต้าห่างโลกขนาดสกัดจะเนียนมาบรรทายจำก็บางกัดนอกคลาคลาได้ได้มันครุกรอนเต้แต่พระจำนวนหลักยมปลับมาสมานหาเดชไอเลอร์บินจีเรียนเงียนสมาชิกเรียงโก้ต้องอ้อของปีร้อยแต่สะเพียหุ่นนึงมุ้ยเพียใบเหนือบางเหมือนตันครุบนาลายเต้ดิฉันเนี่ยยมโบกต้องอ้อจังอ่ะเนี่ยคลา โจรมาโรยมาคลาบเอเอนั้นรวมต้องอ้อบานต่อมใบแสนปีเมินต่อมบุญป้อนดอลลาร์บ่าจะได้โบกนุ่งสายกับเชื่อ
บาย่างกัดเชิญหลบใบเลื่อยบานพระประมาณเชียเชียงดับเมินเตี้ยบาหาดับปีเมินเลยจ้ะแต่ฉะนั้นยังเมียนลุยจังอ๋อประบุญแสงบุญเมินประบุญป่วนคราวนี้ยังเธอเริ่มมูเร้สรบสิ่งใดเต้าท้ายังเมียนลุยมือเลี้ยนมาบานลุยมือเลี้ยนโบกหนึ่งประดาสมาชิกบานเพื่ออำนาจดำไปสร้างสองวัดพนมภายหนึ่งชิวประพุทธรูปหม้อแก้วปีขาดปูสัตย์ย่อมมันดังประกอบเสียท่าเราเนตีจงกลายได้ยังบานสรบประมาณเมินบาประมาณเมินประมาณตัวนึงย่อมสันมาเทศสันมาถับประเมินนี่จ้ะรวมกันอ้อก็เป็นลุยมือเลี้ยนพรำเมินดลาบ่ายังเป็นดามทุนมือเลี้ยนพรำเมินดลาดอกรับสมบัติมรัยองโกไปประเมินเจงยังเคยท้ายังนสอลุยนี่เคยท้ายังนสอลุยมาไปประเมินดลาบ่ายดอกอัปละเดนสอลสังบิชีปัจจุบันเนี่ยสอบสกายนึงยังมาเมินยังท่ายังเงินลุยตั้งอ้อมาไปบุญเมินว่ามาไพ่บุญเงินดอลลาร์แล้วบัตรหายว่าจ่ายออกหายนี่คือเชื้อประสมัยได้ใช้ซับซาร์เปอร์ว่าซับซาร์เปอร์ตั้งกิจูลมนุษย์มากิจูลมนุษย์ปีนี้เอาในจำกันไรน้องมาเหมียนแพะเหมียนนกเหมียนใจหนึ่งลูกชายเนี่ยเปลี่ยนมันจะปีนี้เด้แต่ตอนนั้นมาแต่ตัวจิตปีนี้นั่นเลยจ้ะเหมียนใส่จูจูเหมียนใส่จะคลายบังเปรงปวดกระตัวมาจะพูดว่าเมียนตังปีแม่โคเมียนตังปีเซตัสไอหนึ่งกระตัวนั้นติงเมาเมื่อเครื่องประมาณจะประเมินหลายเราชั่วชุลอ๋อลุยสบายกว่าให้หนึ่งประเมินพิษมาเคยถ้าทบบังลุยสมดาวะใจประเมินมาหลายการเป็นนี้มนุษย์ตัวเตี้ยนมาที่จบบอกตุ่มเปียยังเคยทำในโลกประชีนไปดีเยอะทุกคนโลกไอ้เนี่ยแต่เราเถื่อการเราตีนูเซียนน้องเมียนไทรใจเดียวไทรเพลิงไทรตึกอะไรตึกไทรยังโยปีโดงจ้าจะแปะไทรเพลิงไทรอินเทอร์เน็ตเกียร์ก็ต้องระยะเปลตั้มชั่งปรำปีไทยบ่ารับจับปีไทยกะกระดาษนำปีปันแบบปีระโหดมาเราแค่กลมแพะชั่งปีปันแบบปรำใบเปิดได้ลูกประเทศเอาเสื้อมาประกาศจะเซ็นที่ตรงไหนรวมถึงอ้อเรียหกสักของปีไข่เพราะฉะนั้นมาเพย์บุญเมินน้องอย่าเป็นหกสักของปีไข่นั้นจะมันนึกซะตาเวียเท่าแสนเท่าไหมบ่านี่ประกาศมาหรือบอกย้ำเวียเหมือนง่ายที่การปิดไปแต่นู้นขณะกรรมการจัดกรรมการดังย้ำหรือบอกลูกประเทศเอาเสื้อบันจอยลุยต้องไปค้าตายประมาณเชียงใบกวนปรำโดยดลาไปหนอกนี่รวมจังใส่ถึงอ่อนร้ายนั่นเนี่ยคือน่ะเวลาด้วยจะมันซ้ำมันสนมบ่ามันอายเลิกบ้านบ่าไปสั่งพองบายตึกพองไปพองดิฉันเนี่ยยังกลัวแต่สันตาตัวเองได้คนตัวทากันลุยบาดเจ็บเนี่ยปัญหาปัญหาเรื่องเสียบ่ามันเป็นเรื่องลุยกะเด้เพราะถ้ามือแค่ใบเป็นประมาณร้อยดอลลาร์นี่เวียดแต่ตัวความพอดสำหรับกลุ่มหุ้นแบบเป็นนาเป็นในนั่นมาหรือนี่ยังอาจกิดกูเสียไม่กับบานมาสัญจรเนียนตัวเล็กเซิงมาเมื่อก่อนไอ้เนียนประชมลเรโรงเซิงเทียดโดยเชียร์วิเทียกเตียนหนึ่งอมน้อยที่มิตรสมาชิกสมาชิกาบริองโกะจะโฮมาเร่ๆได้นงสำหรับเชียร์ใครนำครั้งแบบนำครั้งฉันส้มจุมเรียธาตุลเลจังอันนี้เกี่ยวกับปันประมาณหรือบอกฉันแต่เป็นนอกแต่เป็นหายเวียคือเจ็ดตัวเนตีหรือบอกแห่รายเน็ตเนี่ยใส่สบควรเทียนยิ่งหนึ่งโลกอินซารีแต่เราคิดกูเรื่องนี้รวมจุมวยหนึ่งโลกขนาดสกบาจำพวกโลกเนี่ยนี่ยังเกี่ยวสมาชิกบริยังโกได้ปรัชนาจองเชียร์กาปิดได้ที่จำโนจำนายหรือบอกบริยังโกแต่ข้าทากเงินบำลาเพียบนุ่งเที่ยมนึงส้มออยโลคะแนนสกเรียการเรื่องนี้ออยดักออยชีริสมาดองเตี้ยเบาชิบ้าเลือดสำรองเต๋อแล้วไม่ออยจับปัญหาหนึ่ง
Hãy chăm sóc cho việc đoàn tiết thả của họ thông rồi bảo khả năng mà các bảo tiết bắt ảnh tìm mối cứ ca mình cổ rút tạm bắt bệnh nhạc ở rưỡi lẽ khăn thịt cả rồi bảo khủng rộng. Hãy nên chứ của họ việc đó dưỡng ảnh phơ tạm vị thiên mà They didn't play by the rule, that's the problem. Rồi bảo khả năng thiết nên chứ bán lạc nông ca chạy vế đó tôi miến cổ đáp nàm rưỡi vị chạy ở bắt chia phở trăm mà trâu miến dưỡng chạy ấy tinh ấy nên tôi sẽ máu ใช่เอ้าฉันบังเลยมั้งจับเรื่องมาได้พอฉันยินแล้วจะเฟอร์เวียดเซเรย์เซเรย์ไปยังเต้าน่ะที่เซเรย์ได้เฟอร์เออยังมีเตี้ยมีเตี้ยบานแต่เมียนไปก็ได้น้ำสิบบานละปีเอ้ยเมาก็จะบ้าเชียนนั่งเมียนไปหาไปแล้วยังมันบานโยกแหละทำเด็กกะเมาอ่ะหนูวัดอะไรต่างๆให้อาแกะพินิจออดิเตอร์ก็มันเมียนตัวเตี้ยมันได้เมียนกาซาร์เรื่องบัญชีมาลองนะซะ ปัญหาทอมคือกลุ่มนิดมันไอเตมันไอเดไม่เตยืนสมัครตรองเดต้าไอ้ก็ไอ้นั่งสมัครตรองมาสัจจะรัฐบาลสมัยนั้นยังเติบโตชื่อใครยืนมาแต่สมัยนี้ไม่ใช่สมัยพอตังจิตตัวซอจิตตัวเล็กมาเหรอยังกิตาเยื่อกูแต่ชินชัยสตาร์นิสัยใครยืนเรื่องนี้สิจ๊อ เพราะเรื่องนี้เป็นการล้อมพอดหายหายตามในช่วงคนกู้มาเคยงานจำนายเยอะอันนี้บัตรนาจารย์เด้อโลกเอาเสื้อก็มันบานคลายตัวเฉียดใส่ไทยที่เหล็กซุ้งเหล็กซุ้งไอ้กระไดรถยนต์ก็โกนเจ้าโลกติงเอาโลกมันเรียนเลยบินามาเต้บ่าเราปีเลยอะไรคือไอ้คนโลกเรื่องกระทาวิธีปฏิบัตินี้ยังกลัวตุ๊กเยี่ยเมรียนผมเทินจังต่อตะกี้หายช่องจำเรียบหายท่า บางยืนเล่นตามวิธีนยืนก็นึ่งมันชั่วปัญหาเรื่องการมันตกเจ็บเหนียบ่าเพราะเรื่องก็เองคือเชื่อกลุ่มโรงทมยืนเพื่อโดยสร้างกฎสร้างเหี้ยมันกรุบกรันไรเราแต่ปลากระบักการอย่างที่นะมาโน่นเนียงอาจจองเชื่อถัดเจาะขณะกรรมธิการปฏิบัติอนาติปีเงียนเนี่ยนาคละเชื่อสมาชิกกล่าวปิดย่อมในเชื่อประเทศไหน ย่อมอาจจะเรียกบางตัวตัวพวกย่อมก็มันดึงคนไอ้ได้โดยสาธาย่อมมันได้สมาสมัยท่านหนึ่งบอกตัวเทเรตต้องทนกันดุกมวยนี่เลยเพียงย่อมสมเนี่ยนี่สมเนี่ยโน้เอาหมดเพื่อเกิดปฏิสัยอ่อนเลยไอ้บางส่วนย่อมมันอาสาสมาเจ็บโจมาเถิดเต้เรื่องนี้ก็นั่งเราแต่ได้หรอกใช่ไหมบางช่วงสมัยโจมาได้บางเพียงไอ้ต้องอ้อมาสมมาไปโตสิจ๊อ ย่อมบานจำเรียบปิดดามตีเงี้ยหายท้าหนึ่งปึ้งเลยขณะกรรมการจ้าสมเอาไอ้เกี่ยมต่ออันนับต่อตัวเตี้ยดาวเย็นกาปรับดูแต่งตัวได้มันเป็นการอยู่ต่างอ่อนตัวเตี้ยโดยเชี่ยโลกประเทียนยศรุ่นโลกบ้านสมเรียงบ่าโลกปรับยามาจัดดองยังกบานตัวซาตงบ่อหายสมเอาไอ้ดาวเชี่ยมรุกโปรแกรมก็จ้าตุ้มมาเกี่ยมประเทศจ้า แต่กระทะจัดแนวช่วยเป็นแนวช่วยนะเป็นตาเหมือนรอมตัวตัวหนึ่งตีอะไรเลยย้อมก็แนวปึงบานโลกทัชจันทีนะเชียประเทศร้องอนุประเทศทางสายตะเก็กนะย้อมหนึ่งรบอนุประเทศมาติดมาให้กลายเป็นนึงจำช่อง แต่โตหนึ่งสามไอควรจะเส้นมาให้ยังสมมาย้อมเมียนกุมเนตรได้โรนี่จะเกี่ยเรื่องท่อมเยื่อเพื่อจะเก็บท่อมท่อมยาคิดกุมโรมไรอย่างโกอิงถ้าโดยเจนเราคุมตะเมียนกรมประสาธิบาลติงอ่องหลายเต้ในแง่คำสมบูรณ์เนี่ยเราโลกในนี้ในเชื่อสมาชิกสถาปนิกจะต้มเราตู้เจ้าจิตพมโลก เมตตาสนาจึงนุ้ยเขาเจ็ดเขากระยาระบอโลกในนี้มันได้กลมรงระบอก่อนเยื่อพ่อบ่าย่อมส้มจุ่มเรียบตามตรองตามแบบตามสมบัติเจ้าท่าย่อมเป็นเซลสควอลเอสระชนรูปนาแต่มีนักตุเพียบอาจช่วยรองการกลมโตรองกลมรงเยื่อมาโนประมาณเนี่ยเจ้าบ่านี่คือในเยกาเป็ดตันดองมันเป็นประมาณเนี่ยเงยฐานไม่ก็มันสควอลเกสควอลไอจัง แต่ธรรมชาติของเราตั้งแต่ปีโตโตชมาเมาคือเจ้ามนุษย์เก้าสังคมเจ้ามนุษย์ไตรแบบนี้ยังจะยึดต้องตั้งแต่ยังโซเชียลล่ะ
Mình mến đại xa ác mẹ miền nè thạc luôn ai nó gần bài nó thế. Ta tôi cho mình cứ đại xa chùm ngư ngút cùng nét thạc luôn ai nó bỏ ăn dành chê bà. Thế là ông grô complex đang phết do gì tê. Chúng tôi tốt sợ lần chân. Thế nè xong nghệ ta chui phong mà chui xa mà chia Board of Directors. Hai nâng chui thơ ca phong của bán. Bạn nhận ra cái đó là rương như về nông nhân viên chết bạc nhầm đừng bằng to bằng tiêu nhiêu tạo thần nàng ngày tấu. Hãy còn nên chập ra ông thôi ca đi. Chứ ca bằng to đầm nà rồi bỏ dưới từ mục viết. Tập tí ăn mặt tí muối. Cái nạc ca một ca ăn mặt tí muối chọc hái. Đến đó nâng bằng to tí tí tiết bà. Đó là những khi diễn tiên dốc dư vệ chuẩn cho rùm ở bàn trai và cho thá của kế chìa nà quất tự cực quạt. Nhưng cũng đã bằng tầm mắt như dây ra lấy tầm phèn xong rồi xây nâng mình tê nâng dùng thấu tiên cái chỗ nào thì thức rồi xây nó mong dịch mau nó mong mình xây đó là bạn muốn nâng xung riêng lý á mình chọc cái gì lúc này lý chẳng có xong to xong đây thì mới nâng lộ cả thiên cầm tật xa thị báo ngay ông ca sĩ đập ở e cái lộ phụng xong ra mình thạch phóng. Lúc bạn làm tiêu với nhiều hỏi khoái, tôi bỏ chân áo, lúc thà thưa bị hị ca lúc chết rồi là ôm nhà ngay, tôi không thấy của ta tôi bỏ chân áo. Trong khi là tôi bỏ chân áo tôi mất mà bỏ tôi cả tranh kia là đài là đài luôn. Mình thấy mình cua tôi bỏ chân áo bà. Thôi là thà dưới mình cua nấu xìm, dưới mình bỏ chân áo thấy dưới trâu ta tôi tệ xê bà, trâu to bà. Thời gian chết ca đều xùm rinh ai สมาชิกคณะปะสังกัดเชียร์ก็ได้หรือก็คณะปะในตีเตียนนั้นตัวบอสนาเอาคณะปะนามวยนุ่งยำทาเรียกออดเมียนประสิทธิเพียรเต้เปิลประเทศมาเพิ่มบานไล่ปัญหาหนึ่งง่ายที่เชียร์ออดอยากทาเต้ทุเต้จะไม่ช่วงจำเราจะเชื่อระดับทาเยอะเหมือนไอ้บุญรุ่งบุญรุ่งมาเอาจับได้เนี้ยประชันหนึ่งพวกซีพีพีบานไล่ซีพีพีก็น่าจะคิดทาเก๋ก็เกียร์ควายได้ ไฟบ่ากินเนื้อจุ่มเรือจังร่วงเล้าดูสับไงนั่งคือที่ร่วงเล้ากราบบาดเชิงเช่นกราบบาดเชิงยุ่นแต่กิจจันกราบขมายได้เห็นประชันปลุกเกี่ยบ่าอย่างเต้าไม่จะเป็นบาดเชิงปลุกประชันกิจจันจังจงเคยทาเพลาแต่มวยคือเทียนมาเย็นนำเหยื่อยุ่งยองอัดขมายกิบิเซย์ยุ่งกิจจันขมายเยอะกราบเล้า chúng vinh nên nít tự rụp ở bầy mùi. Và chúng vinh bỏ rõ nàm lẹ. Đại nà. Đại xóm răng si. Mình bàn phơ khuôn. Ôi là ô cô dịch tí tục chất bà. Chia bỏ rõ rụp nung. Đại bà. Bần ta vừa hô ra chẳng hạt bưng xong là sửa bàn đi. Chưa đâu. Rõ vừa khó hai khó tiết. Mà nông dân vô máu. Nhưng miền ta hình hào sọc bà rõ nè tư tây. Bà rõ mà nương bán vô khó mau bà. Vô khó mau mà thôi chuyên nít tự rụp. ท่านเนี่ยนะมันเล็กมันดีเยอะมันนำเสียคิดไปโลกมันเล็กการเลยว่ะครับคือเชื่อตาเคลียงเมืองสัตว์ปฏิมาภัยมวยแต่บางบุญเชื่อชีวิตดำไปขมายโดแต่ตาเคลียงเมืองกระทบสำหรับล้วนดำไปบรรดาประเทศการบุญเชื่อปีเซียมดังเซียมใจปีตึกในขมายว่ะบ้านโดยเชื่อร้ายโลกการเลย จัดการติดถากาใบหนึ่งปัสโปมุ้ยติดถากาใบดีซาใบดำใบออกมาเยอะมันดังเรื่องราวมาแล้วยี่ยงแจ้งมาคนต้องมีตั้งร้องไห้ด้วยไม่ดีซาใบอะไรคนที่ชอบมันต้องแปะมือเต่าหัวน้องรามแปะมือตะเกียบมือเต่า จะเอาชงเตาเชียร์ไปเพื่อนแต่ไปเพื่อนต้องการเพื่อนไปต้อนเราเราจะไปเพื่อนวันพุธเตาเลยเราต้องการอะไรนะเราจะเอาเตาเราจะเอาเตา ดิฉันส่งบอลโอนขมายถึงอ้อคอมพลีทในรอบการกระดาษทางมุกนี้ได้ขมายมุ้ยโลโก้โปรแกรมล่างบันเดงปัวอาจังไรอัตบาทจังไรจึงปีการบิเชียออกมา
អរលោកនាងមានស្ដាប់ជាទីគោរពប្រាណនេះទៅថ្ងៃនេះជាវិញ